মুসলমানর চরিত্ররে মজবুত গরিবাল্লাই, মুসলমানর চরিত্রর ভিতরে রস দিবাল্লাই আঁর রসুলে 63 বছর জীবনত আঁর নবী ঘরে ঘরে, এলাকা এলাকায়, আঁর নবী যতক্ষণ সময় ফাইয়ে এক্কান এক্কান মসজিদ বানাইয়ে। আঁর রসুলে মদিনা শরীফ যঅনর পরে আঁর রসুল মসজিদে কুবা বানাইয়ে, মসজিদে কিবলাতাইন বানাইয়ে, আঁর রসুলে মসজিদে নববী বানাইয়ে। আঁর পেয়ারা নবী হঅদে, উম্মত, আরে বাংলাদেশত থাকো, পাকিস্তানত থাকো, হিন্দুস্তানত থাকো, পৃথিবীর রন্ধ্রে রন্ধ্রে থাকো, যদি উম্মত মক্কা শরীফ আইয়ো, তোঁয়ারা মক্কাত্তুন ডাইরেক্ট নিজর দেশত ন যাইবা, নিজর দেশত ন যাইবা। মক্কাত্তুন 750 কিলোমিটার দূর, 550 কিলোমিটার দূর মদিনাতুল মুনাওয়ারা, আমি রসুলের শহর মদিনাতুল মুনাওয়ারা। উম্মত, মদিনা শরীফ আইবে, মদিনা শরীফ আইয়েনে মদিনা শরীফত এক্কান মসজিদ আছে, মসজিদ ইয়ানর নাম অইলদে মসজিদে নববী। এই মসজিদে নববী শরীফত এক্কান দরজা আছে, দরজা ইয়ানর নাম অইলদে বাবুস সালাম। এই দরজা ইয়ানদি নবীর কোটি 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 উম্মত আঁর নবীরে সালাম দি দিয়েনে আঁর নবীর রওজায়ে পাক, রওজায়ে আতহার চাইবাল্লাই ঢুকিবো। আঁর পেয়ারা নবী মুস্তফার রওজা শরীফ চাইবাল্লাই ঢুকিবো। আঁর নবী হঅদে, "من صلى علي، من صلى علي عند قبري।" উম্মত, আঁই রসুল মরা ন, উম্মত, আঁই নবী কবর শরীফত মরা ন, রওজায়ে আতহারত মরা ন। যদি তোঁয়ারাত্তুন মাটির ভিতরে দূরবীন, মাটির ভিতরে পরীক্ষা গরিবাল্লাই যদি দূরবীন যন্ত্র থাকে, দূরবীন যন্ত্র দি তোঁয়ারা বেক্কুনে পরীক্ষা গরি চঅ। আমি নবী 1500 বছর আগে যেভাবে সিদ্দিক আকবরর সামনে আছিলাম, ফারুক আজমর সামনে আছিলাম, সাহাবায়ে কেরামর সামনে আছিলাম, 1500 বছর পরে অদে অদে এখনো মদিনা শরীফত এইল্লা অবস্থাত আছি। বউত হতা এতানে লেইক্কে। শাহ আব্দুল হক মুহাদ্দিস দেহলভী রহমতুল্লাহি আলাইহি আঁর রসুলর প্রেমর হতা লেইকতে লেইকতে সারা দুনিয়ারে সাগর সাগর গরি দিয়ে আল্লাহর রসুলর শুধু প্রেমর হতা লেইক্কে দে, এদুয়া কিতাব লেইক্কে। আবু নাইম ইস্পাহানি আলাইহির রাহমা, এত বড় জগৎ বিখ্যাত নন্দিত মুফাসসির আছিল দে, মুহাদ্দিস আছিল দে, মুফতি আছিল দে, গবেষক আছিল দে, নবীর প্রেমত ফানা আছিল দে। আঁর নবীর প্রেমর হতা লেখিবাল্লাই কলম ধইরগে দে, লেইকতে লেইকতে ফানা অই গিয়ে, এতাক্কিন হতা লেইক্কে। এইভাবে সমস্ত বুজুর্গানে দ্বীন, মুহাক্কিকিন, মুফাসসিরিন, মুজতাহিদিন অলে লেখেদ্দে, যারা সত্যিকার নবীর প্রেমিক, যারা সত্যিকার নবীর আশেক, যারা সত্যিকার আঁর রসুলরে ভালোবাসে, ভালোবাসার এক্কান আলামত আছে, ভালোবাসার এক্কান ডকুমেন্ট আছে, ভালোবাসার এক্কান দলিল আছে। দলিল ইয়ান কি? সমস্ত মুহাক্কিকিন অলর এক্কান মাত্র বক্তব্য, এক্কান মাত্র সবক, ইয়ান অইয়্যে দে, যারা নবীর প্রেমিক, ইতারা নবীর হতা উনিলে, রসুলর ইজ্জতর হতা উনিলে, নবীর শান মানর হতা উনিলে, ঈদে মিলাদুন নবীর পাবলিসিটি উনিলে, ইতারা ঘরত থাইত থাইতো ন, বিজলির মতন দুঁরি আঁর নবীর মজলিসত আই উপস্থিত অইবো। আরো জোরে। দুঁরিনে নবীর মজলিসত, জান্নাতি বৈঠকত আইয়্যে দে, বইয়্যে দে, ইয়ান আঁর নবীর প্রেম আর ভালোবাসা অন্তরর ভুতর আছে দে, ইয়ানর এক্কান উপযুক্ত ডকুমেন্ট। উপযুক্ত কি হন? ইয়ান হনো আঁই আবু সাদেক রেজভী হইদ্দে ন। সারা দুনিয়ারে কিতাব লেখি হাঁফাই দে, ইতারা ইতারার বেলায়েতর লেখন দিয়েনে লেইক্কে দে। জোরে হন। সমস্যা ন? সময় খুব কঠিন চলে। মাজারর হামলা, আজি বাইতুল মুকাররমর মাঝে মারামারি। আঁরার ইকবাল হোসেন আল কাদেরী রাবেতার আঁরার সভাপতি, ইবার মসজিদত বনরূপা, রাঙ্গামাটির বড় মসজিদ, এটা মারামারি অইয়ে। ফাআরি অলে মসজিদে ঘিরি রাইক্কে। এহন আর বই থাইবার সময় আছে না? তারা ন মাতর দে, বই থাইবার সময় আছে না? আল্লাহর রসুলর শুধু মিলাদুন নবীর বড় বড় গরি মাহফিল গইজ্জুম। তাবাররুক। সারা এলাকার মাঝে বিতরণ গইজ্জুম, এদ্দুর যথেষ্ট ন। মিলাদুন নবী সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর আসল শিক্ষা ইয়ান কিন্তু নিজর ফ্যামিলিত্তুন শুরু গরি রাষ্ট্র পর্যন্ত আঁরাত্তুন বাস্তবায়ন গরুম, ঠিক কিনা হঅ না? ঠিক শব্দ ইবা প্রমাণ অইবো দে তহনই, যহন আহলে সুন্নত ওয়াল জামাতর উগ্গা ফরম ফুরন গরি, অনে আহলে সুন্নত ওয়াল জামাতর কর্মী অইবো। অনে যেত্তে বাংলাদেশ ইসলামী ছাত্র সেনার কর্মীর উগ্গা ফরম ফুরন গরি যেত্তে উগ্গা আঁর নবীর সৈনিক হিসাবে নিজর নাম্মান লেখাই দিবা। যেত্তে বাংলাদেশ ইসলামী ফ্রন্টর একজন মুরব্বী হিসাবে আঁর পেয়ারা নবী মুস্তাফার উগ্গা নুরানি সংগঠন, এই সংগঠন ইবারে জিয়াইবার লাই, সংগঠন ইবারে তাজা গরিবার লাই, সংগঠন ইবারে মজবুত গরিবার লাই, আঁরা যদি আঁরার ব্যালটের যদি ঐক্য গরিত ফারি, এনে ঐক্য টৈক্য, এনে এনে আঁরা হইদ্দি, যতক্ষণ পর্যন্ত এই ব্যালটের ঐক্য ইবা যতক্ষণ পর্যন্ত নিশ্চিত অইতো ন, এতক্ষণ পর্যন্ত এই দেশত রাষ্ট্রীয়ভাবে সুন্নিয়ত কায়েম গরন আঁরার পক্ষে সম্ভব হঅ না, ঠিক কিনা হঅ না? গিয়ে গো না? আল্লাহুম্মা ওয়া আলা আলি সাইয়্যিদিনা। এ দেশত গাজী দ্বীনে মিল্লত ইমাম শেরে বাংলা রহমতুল্লাহ আলাইহি সুন্নিয়ত ইবারে তাজা গরিবল্লা রক্ত দিয়ে না ন দে? দেইক্কো নি, ইতারা ন মাতের দে। দিয়ে না ন দে, হঅ না? আজি ওয়াজ আঁই এগিরত্তুন ইদি মিলাদুন নবী বাইর গইত্তাম চাই। রক্ত দিয়ে না ন দে? নুরুল ইসলাম ফারুকী রহমতুল্লাহ আলাইহি রক্ত দিয়ে না ন দে? শহীদ লিয়াকত হইতে লাইগ্গো দে, শহীদ হালিম হইতে লাইগ্গো দে, শহীদ সাইফুল হইতে লাইগ্গো দে, শহীদ নাইম হইতে লাইগ্গো দে, শহীদ আবু সাদেক রহিমাহুমুল্লাহ হইতে লাইগ্গো দে। এগুন বেগ্গুন আঁর নবীর সৈনিক অল নিজর জীবনর তাজা রক্ত এই মাঢত ঢাইল্লে দে না, সুন্নিয়ত ইয়ানরে তাজা গরিবার লাই? ইতারা ঢালিয়ে আঁরারে কিয়র শিক্ষা দিয়ে দে? এই সময় আইস্যে, সময় বর্তমানে চলেদ্দে, এই সময় ইবাত মাঝে অনে অনর তাজা রক্ত ইবা সুন্নিয়তর ময়দানত ঢালি দিবার লাই প্রস্তুতি লও। নতুবা আঁর নবীর এই ইমানি বাগান ইয়ান বাঁচান আঁরার পক্ষে সম্ভব অইতো ন, হঅ না সম্ভব? তারা ন মাতর দে, সম্ভব অইবো না? ہر کہ عشق مصطفیٰ سب مانع بہر بر در گوشۂ دامان اوست۔ صلاۃ آں کہ آمد نہ فلک معراج و انبیاء و اولیاء محتاج و۔ صلاۃ یا আঁর রসুল, পেয়ারা রসুল, সরকারে কায়নাত, আঁর রসুলে নিজর জীবনর তাহাজ্জুদর নামাজ কাজা ন। সুবহানাল্লাহ। ইয়া, আঁর রসুল কাজা ন গরে দে কি? তারা ন মাতে। তাহাজ্জুদর নামাজ। কিন্তু আঁরা নবীর উম্মত, আঁরা কাজা গরির, ফজরর নামাজ কাজা গরির, জোহরর নামাজ কাজা গরির, আসরর নামাজ কাজা গরির, মাগরিবর নামাজ কাজা গরির, এশার নামাজ যেগিন নবীর উম্মত অলর লাই ফরজ। ঠিক কিনা? আঁরা মনে গরি দে ঈদ মিলাদুন্নবী সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম মাহফিলত আইয়েনে আঁরা ফারই যাইয়ুম গই, আঁরাত্তুন নামাজ বা ফরন ফইত্তো ন। আঁরাত্তুন নামাজ বা ফরন। আঁরা শুধু ঈদ মিলাদুন্নবী সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম গরি গরি আঁরা ফারই যাইয়ুম গই। আসলে ন, আঁর রসুল সরওয়ারে কায়নাত হুজুর করিম সাল্লাল্লাহু তাআলা আলাইহি ওয়াসাল্লাম, আঁর রসুল এই পৃথিবীর জমিনত আয়নর পরে আঁর রসুলে দেখে দে দুনিয়ার মানুষ দে চরিত্র হারা। নাউজুবিল্লাহ হঅ না। যার চরিত্র নাই, কুত্তত্তুন যার চরিত্র হারাপ, কুঁড়ত্তুন হারাপ, পশুত্তুন হারাপ, ইবা তো মানুষ ন। ইবা কি ন? হঅ না, ইবা কি ন? ইবা মানুষ নামের অমানুষ। মানুষ নামের? হঅ না, মানুষ নামের। মানুষ নামের অমানুষ। যিবাত্তুন চরিত্র নাই, যিবাত্তুন হায়া নাই, যিবাত্তুন শরম নাই, যিবাত্তুন লজ্জা নাই, যিবাত্তুন চকুর লজ্জা নাই, যিবাত্তুন সামাজিকতা নাই, যিবাত্তুন সামাজিকতা নাই, যিবা মা বইন ন চিনে, মা বইন ন চিনে, মা বইন দিন দুনিয়ার জমিনত আইয়েনে, নবীর চক্ষু মুবারক খুলিয়েনে, সারা দুনিয়ার জমিনত আঁর নবী চাইল দে সমস্ত দুনিয়ার মানুষ দে চরিত্রহীন, চরিত্রহারা। আঁর পেয়ারা নবী চরিত্রের প্রশিক্ষণ দিবাল্লাই আঁর নবী সমাজত, রাষ্ট্রত সর্বপ্রথম আমার পেয়ারা নবী পাঞ্জাগানার নামাজ প্রতিষ্ঠা গরি গিয়ে। এই নামাজর মাধ্যমে নবী, এই নামাজর মাধ্যমে সমস্ত দুনিয়ার মানুষ অলরে চরিত্রের প্রশিক্ষণ প্রদান গরি গিয়ে। আরো জোরে হঅ না। যে ব্যক্তি ঠিক মতো নামাজ পড়িবো, নামাজ পড়িবো, ইন্নাস সালাতা তানহা আনিল ফাহশাই ওয়াল মুনকার। যিবা নামাজ পড়গি, নামাজর পাবন্দি গরি, ফজরর নামাজ পড়গি, জোহরর নামাজ পড়গি, আসরর নামাজ পড়গি, মাগরিবর নামাজ পড়গি, এশার নামাজ পড়গি। আঁর রসুল সাহাবায়ে কেরাম অলরে বয়ান দে, হে সাহাবায়ে কেরাম, মনে গরো তোঁয়ার ঘরর সামনে উগ্গা ফইর আছে। এই ফইরত যদি ডেলি পাঁচবার যদি অনে গোসল গরন, অনর শরীরত হনো ময়লা থাইবো না, অনর শরীরত হনো ময়লা থাইবো না, হনো আবর্জনা থাইবো না। সাহাবায়ে কেরাম অল ইতারা চিল্লাই উইট্যে, ইয়া রাসূলুল্লাহ, ইয়া হাবিবাল্লাহ, আঁর ঘরর সামনে উগ্গা ফইর আছে, ফইরত যুদি হনো মানুষ, হনো নবীর উম্মত ডেইলি পাঁচবার যুদি গোসল গরে, তাইলে তার শরীরত হনো ময়লা থাইকতো ন। আঁর দয়াল নবী মুস্তফা তহন হঅদে, উম্মত, যুদি উগ্গা ফইরত পাঁচবার গোসল গরনর কারণে শরীরত যুদি হনো ময়লা ন থাকে, উম্মতরে, আমি নবী গ্যারান্টি দিলাম, আমি নবী ওয়াদা দিলাম, আমি নবী গ্যারান্টি দিলাম, ইমান্নান ঠিক রাখি যুদি আঁর উম্মত পাঁচ ওয়াক্ত নামাজ পড়ে, শুধু বাইরর ময়লা থাইকতো ন, শুধু বাইরর ময়লা ন, ভিতরর কলবর ময়লা থাইলে এগিনও দূর অই যাইবো, সমস্ত আগাগোড়া আপাদমস্তক নূরে নূর অই যাইবো। আরো জোরে হঅ না। নামাজ ইয়ান তো কাফের ন ফরে দে। নামাজ ইয়ান কি ন ফরে দে? মুসলমান তো নামাজ ফরে। মুসলমান এমন কাফের, মুশরিক, বেদ্বীন অলর লয় মুসলমানর ডিফারেন্স অইলদে কি? নামাজ। হঅ না, ডিফারেন্স অইলদে কি? নামাজ। আঁর রসুল নামাজর তালিম দিয়ে, আঁর নবী হঅদে, নামাজ যারা ফরে, মানুষরে দেহাইবাল্লাই ন, আল্লাহরে রাজি গরিবাল্লাই। আল্লাহ এই বিধান দুনিয়ার বন্দা অলরে নবীর মাধ্যমে দিয়ে দে। যুদি নামাজগান ঠিক মতো ফরে, আঁর নবী হঅদে, 40 ওয়াক্ত নামাজ বাজামাত যুদি তকবিরে উলার সাথে নবীর উম্মতে যুদি আদায় গরে, আঁই নবী ওয়াদা দিলাম, ওই উম্মতল্লাই জাহান্নামর আগুন হারাম। মহব্বত লয়। হঅ চাই, একাধারে 40 ওয়াক্ত নামাজ বাজামাত হনে আদায় গইজ্যে? আঁর নবীর ঈদে মিলাদুন্নবী গইত্তে ফারিবা নি? আঁরা একাধারে 40 ওয়াক্ত নামাজ এট এ টাইম তকবিরে উলার উয়ারে আঁরা আদায় গরি। হইত ফারিবা না? পেয়ারা হাজিরিন, নামাজ, পেয়ারা হাজিরিন, এত বড় নিয়ামত। আল্লাহর ঘর, খানায়ে কাবা, মসজিদে হারাম, হনো উম্মত এক রাকাত নামাজ ফরে, উয়ারে উয়ারে আঁর নবীর খাতিরে আল্লাহ এক রাকাতে 1,00,000 রাকাতর সওয়াব উয়ারে উয়ারে নবীর উম্মতর আমলনামাত লেখি দে। দেইক্কো নি তারা ন মাতর দে, মহব্বত লই হঅ না সুবহানাল্লাহ। ইয়ান তো আল্লাহর ঘরত ফরি গিয়ে দে, আঁর নবী হঅদে, ইয়ান অইলদে মসজিদে হারাম। কিন্তু আঁই রসুল আজীবন যে জাগাত মাঝে ঘুম যাই আরাম গরি, ইয়ান অইলদে মসজিদে নববী শরীফ, মসজিদি হাযা, ইয়ান আঁই নবীর মসজিদ, ইয়ান আমি পেয়ারা নবী মুস্তফার মসজিদ। আঁর রসুল দুনিয়ার জমিনত আঁর রসুল চরিত্ররে, মুসলমানর চরিত্র ঠিক গরিবাল্লাই, মুসলমানর চরিত্ররে ঠিক গরিবাল্লাই, মুসলমানর চরিত্ররে মজবুত গরিবাল্লাই, মুসলমানর চরিত্রর ভিতরে রস দিবাল্লাই আঁর রসুলে 63 বছর জীবনত আঁর নবী ঘরে ঘরে, এলাকা এলাকায় আঁর নবী যতক্ষণ সময় ফাইয়ে এক্কান এক্কান মসজিদ বানাইয়ে। আঁর রসুলে মদিনা শরীফ যঅনর ফরে আঁর রসুল মসজিদে কুবা বানাইয়ে, মসজিদে কিবলাতাইন বানাইয়ে, আঁর রসুলে মসজিদে নববী বানাইয়ে। আঁর পেয়ারা নবী হঅদে, উম্মত, আরে বাংলাদেশত থাকো, পাকিস্তানত থাকো, হিন্দুস্তানত থাকো, পৃথিবীর রন্ধ্রে রন্ধ্রে থাকো, যুদি উম্মত মক্কা শরীফ আইয়ো, তোঁয়ারা মক্কাত্তুন ডাইরেক্ট নিজর দেশত ন যাইবা, নিজর দেশত ন যাইবা। মক্কাত্তুন 750 কিলোমিটার দূর, 550 কিলোমিটার দূর মদিনাতুল মুনাওয়ারা, আমি রসুলের শহর মদিনাতুল মুনাওয়ারা। উম্মত, মদিনা শরীফ আইবে, মদিনা শরীফ আইয়েনে মদিনা শরীফত এক্কান মসজিদ আছে, মসজিদ ইয়ানর নাম অইলদে মসজিদে নববী। এই মসজিদে নববী শরীফত এক্কান দরজা আছে, দরজা ইয়ানর নাম অইলদে বাবুস সালাম। এই দরজা ইয়ানদি নবীর কোটি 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 উম্মত আঁর নবীরে সালাম দি দিয়েনে আঁর নবীর রওজায়ে পাক, রওজায়ে আতহার চাইবাল্লাই ঢুকিবো। আঁর পেয়ারা নবী মুস্তফার রওজা শরীফ চাইবাল্লাই ঢুকিবো। আঁর নবী হঅদে, "من صلى علي، من صلى علي عند قبري।" উম্মত, আঁই রসুল মরা ন, উম্মত, আঁই নবী কবর শরীফত মরা ন, রওজায়ে আতহারত মরা ন। যদি তোঁয়ারাত্তুন মাটির ভিতরে দূরবীন, মাটির ভিতরে পরীক্ষা গরিবাল্লাই যদি দূরবীন যন্ত্র থাকে, দূরবীন যন্ত্র দি তোঁয়ারা বেগ্গুনে পরীক্ষা গরি চঅ। আমি নবী 1500 বছর আগে যেভাবে সিদ্দিক আকবরর সামনে আছিলাম, ফারুক আজমর সামনে আছিলাম, সাহাবায়ে কেরামর সামনে আছিলাম, 1500 বছর পরে অদে অদে এখনো মদিনা শরীফত এইল্লা অবস্থাত আছি।